이 울고 있는 여자 영상. 뭔가 이상하지 않아? 맞아, 소리가 없잖아. 30초 안에 소리로 이 영상에 생기를 넣어볼게. 벌써 10초 지났네. BGM집 AI한테 비명 지르면서 슬퍼하는 여자 소리를 추천해달라고 해볼게. 오, 이 소리가 좋겠다. 바로 다운로드하고 이 영상에 넣어보자. 근데 배경음도 있으면 더 좋겠지? 카테고리별로 정리되어 있어서 배경음 찾기도 쉽네. 이제 BGM집 소리로 생동감을 넣은 영상을 다시 봐보자. 확실히 다르지? 지금 플레이스토어와 앱스토어에서 BGM집을 다운로드하고 영상에 생기를 더해보세요.